잠시만 그래도 마음을 놓고 편하게 지키자 아래의 카페에서 그래피를 얹어먹자 저 차량을 고치로 쓰면 되겠다 아니면 상황 봐서 낙하선으로 사용하듯이 말이야 꽃장길에 맞다가 내 때 가발을 써두리 탑을 세우고 남은 구속들은 없을까? 개갈멋이 쓸모 있겠어 피니아라 그래피를 얹어먹자 저기 작은 불꽃장치도 괜찮겠네 온적한 너를 뿜고 사랑의 도시에서 사랑의 도시에서 사랑의 도시에서 사랑의 도시에서 여러가지 치즈들 화랑 차가 거니까 유화는 불을 쉽게 탈 수 있겠지? 로켓 연료로 좋겠다 아름다운 날이야 모자 쓴 모습 어때요? 그 얘기하니까 생각나네 헬멧이 필요하겠어 왜 내 마음을 몰라줄까? 우린 현재 이제 걷고 있어 사랑의 도시에서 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 감사합니다.